เห็นบรรยากาศเนี่ย มาสู่สการพี่น้อง ในป่าแล้วพี่น้อง เครื่องกระบะตอนนี้ครับ เครื่องนี้ มันแน่ ซึ่งทางไม่น่าเดิน มันไม่อยู่บ่ได้ อันนี้เขาจะไม่ว่า ก็อย่างท่าเนี่ย เป็นไงพี่น้อง มีเครื่องกระบะก่อน รถมาพอดีนะ ตะวัน กลับก่อน ฝากไว้พี่น้อง หมดยัง เอาไปหารถครับ หมดยัง ขวดนั้นน่ะ ไอ้กระป๋องนั้นน่ะวางก็ได้ เจ้ามันมาพอดี เขากลับบ้านแล้วพี่น้อง เป็นพระเอกเอง โอ้ ตาย เดี๋ยวก่อน ปรับเปลี่ยน มาสามไป เออ ว่าสากกับบอกเป็นหยัง หน้าศพจะพากันจ่ายเดี๋ยวบอก ฮะ หน้าศพจ่ายเดี๋ยวบอก พวกย้ายกัน โอ้ย ผมก็จะไปจ่ายที่หากินข้าวซะก่อน เอากินน้ำหรอก กินแล้วก็ยากหรอก เออ เดี๋ยวไปเขียนลง เออ งานจะพกกันมา เออ รถก็อยู่นี่แหละพี่ รถก็เพียงก็อยู่นี่แหละ เบิ่งพี่น้อง ปิดไฟก่อนพี่น้อง ปิดหรือเปล่า ปิดนะ ทางเขาประมาณนี้พี่น้อง รถก็จอดอยู่เฮียอยู่พุ้น รถก็อยู่นี่ ร้านค้าอยู่ รถเฮียก็จอดอยู่พี่น้อง อยู่นี่แหละ กลับบ้านก่อนพี่น้อง รถก็ออกมาก่อน อัดกันเลยพี่น้อง รถหลาย พี่น้องก็มาหลายอยู่พี่น้อง จักบ้านไหนเนี่ย เสี่ยงอ่ะ ขอบคุณหลายๆที่เข้ามาเบิ่งพี่น้อง อย่าลืมกดไลค์กดแชร์ กดติดตาม ลูกเสี่ยงพามวลได้พี่น้อง เดี๋ยวงวดหน้าที่ลูกเสี่ยงจะไปถ่ายมารับให้เบิ่งพี่น้องเอ้ย ใจเย็นๆ จะกลับบ้านก่อนพี่น้อง สวัสดีครับ รถก็อยู่นี่แหละครับนี่